피곤해. 새벽 6시에 출발했는데 지금 8시 15분이니까 2시간 정도? 오늘은 친구들을 만나서 트레킹을 하고 더우니까 계곡 한번 가고 점심 먹고 끝내는 일정입니다. 요즘 희한하게 뭐 때문인지 모르겠는데 꼭 한 10시, 11시에 자서 새벽 3, 4시에 꼭 깨가지고 제가 요즘에 빠져있는 게 있거든요. 골프에 미친듯이 빠져있기 때문에 골프 관련 유튜브를 엄청나게 보고 굉장히 루틴이 희한하게 꼬여버렸습니다. 야, 윤서가, 나 맞게 가고 있는 거 맞냐? 너 찍었지? 어제 찍었는데 거리가 늘어났어. 맞지 않을까? 맞겠지? 맞겠지. 여기 길 갈 수가 없어, 내비 안 찍으면. 알았어. 아무튼 이따 봐. Just realize what it is and pass it back. 윤서 빨리 좀 와라. 에이. 너무 오랜만에 조립하는데 이거를 근데? 야, 오늘 우리가 왜 모인지 알지? 왜죠? 몰라? 네. 오늘 트레킹 가기로 했잖아. 그죠. 자, 승기야 너 앉아. 네. 좋아. 오늘 오랜만에 우리 트레킹을 하고 그리고 내가 몇 가지 미션을 준비한 게 있어. 미션? 뭐 이상한 거 아니야? 또 뻘짓 타는 거 아니지? 여기서 나 이상한 거 갖고 와가지고. 그래갖고, 제가 오늘, 우리가 트레킹을 하니까, 거기에 걸맞는 최고의 트레킹화를 갖고 왔지. 뭐죠? 일단 이 신발의 스펙을 스펙은 크게 얘기하면은 재활용 소재, 친환경 소재. 친환경 소재를 이 전체의 한 50%를 하고 있어. 네. 그리고 신발이 엄청 가볍고, 그리고 요 부분 누벅 가죽인데, 무슨 가죽이요? 누벅 가죽이요. 네. 초경량 가죽이라서 너무 가볍고 트레킹화에 맞게. 또 이게 발수 기능이 돼 있어. 아, 그래? 그래갖고 웬만하면 물은 다 튕겨내지. 고어텍스. 아니지, 그치. 고어텍스. 그럼 오늘 이거 신고 계곡 들어가야겠네. 그치. 근데 계곡은 안 되지. 그러니까 윤석이도 읽어봐. 사실 윤석이가 호카 신발을 많이 신었거든. 그래가지고 아니, 옛날부터 내가 굉장히 탐내고 있었는데 야, 완전 잘 맞아. 사이즈 딱이야. 우리 스타일리스트 시장님 능력 있는데? 너 맨날 내 유튜브 나와가지고 그냥 놀고 먹고 하다가 맞아. 신발 끈도 완전 예쁘네. 센스가 아주 끈도 좋아. 되게 묶기가 편하게 돼 있어. 줘보세요. 여기 홀이 부드럽게 제 들어가. 거예요. 죄송합니다. 쿠셔닝도 좋대. 일단 발이 되게 편한 것 같고. 와, 완전 예뻐. 나와봐. 한번 예쁘지? 폴짝폴짝 뛰어와봐. 굿? 완전 좋아. 오늘 트레킹 제대로 하겠는데? 너무 많. 아니, 핏이 진짜 이쁘다. 그지? 그러면 준비됐죠? 이제 출발이 되죠? 가볼까요? 그럼 옷 갈아입고 네.
출발합시다. 근데 네. 너는 약간 너무 아이고 이게 약간 나름 그래도 봐줄만 하지 않아? 쉽지 않을 텐데 오늘 험해가지고. 오케이, 렛츠 고. Let's go. 버섯 먹을래? 야, 너네 거기서 뭐해? 너네 언제 올라왔냐? 그래서. 우리 한 3일 정도 됐나? 그러면 여기 우리 잠깐 앉아서 응. 간단하게 묘기를 하고 가자. 뭐 오이도 있고. 아씨 진규. 별로 내 취향은 아닌데? 아, 나 계란 먹을래. 계란? 오이 진규 먹을래? 아 네. 다시 이거 넣어놔야겠다. 진규야, 계란 먹을래? 한 개만 주세요. 내가 까줄게. 야 나는 까주는 이런 거 잘 못 먹는데. 와. 여기 핸드폰이 안 터져. 앉아봐. 와. 얼마나 더 가야 되지? 이제? 한 10분, 15분? 좀 더 하면 되지. 아, 진짜. 빨리 내려가서 맥주 마시고 싶다. 목매. 사람 덥고. 건배. 짠. 짜잔. 야, 먹을 게 계란밖에 없어? 아니 오이랑 오이. 아, 오이는 안 먹어. 선불로 없어? 소세지. 아 날씨가 너무 습해. 와, 진짜 더워. 야, 빨리 올라가자. 야, 빨리 끝내야겠어. 벌써? 이렇게. 갑시다. 야, 난 잡아줘. 치사해. 진규야. 올라와. 아니야 가. 아니야, 나 잡아줘. 빨리 와. 와 이게 내 다리를 못 올라가지. 아니, 다리 짧은 거 아는데. 짧은 다리 역습? 미끄러워요. 네. I got this feeling I can't describe. There's magic in the air, the world has come alive. And when I see you, you make my pulse rise. I never knew that I could be so hypnotized. There's something in your touch, baby. The way your body's moving me. And I don't know where this is. 일단 여기 걸어 올라가서 못 올라가는 사람이 벌칙 받는 거야. 여기는 어떻게 가? 야, 이거 걸어 올라가는 게 아니고 클라이밍 하는 거야. 일단 더우니까 뭐 입수는 한번 해야 되지 않겠냐? 아니 나는 괜찮은데 내려가지 같이 하겠냐고. 상관없어. 그냥 계속 그래. 오케이. 그래. 근데 그냥 다 들어가는 거야 셋이? 아무. 여기 팬티들은 다 챙겨왔어? 어? 팬티? 뭐라고? 팬티. 다 텐트 필요 없어.
그래 들어. 나 원팬티인데 오늘. 나 진짜. 아난 챙겨왔지. 생각 안 I've never fallen in love so deep. I run, I trip, I fall. I just can't find my feet. If I don't try now, the chance will slip away. I'll bury all my doubts and I won't be afraid. There's something I could never see. Now my heart is open and I believe. And I don't know where this all will go. Oh, nobody knows. Oh, out of nowhere into my life, you walked in and you opened my eyes. Can't believe this could happen to me. You came crashing in out of nowhere. All this love is straight out of nowhere. Out of nowhere. Out of nowhere. Something in your touch, baby. The way that your body's moving me. And I don't know where this all will go. Oh, nobody knows. Oh, something I could never see. Now my heart is open. 맥주가 우리를 기다리고 있어요. 진규야, 이거. 근데 진짜 이제 코로나 밖에도 못 돌아다니고 막 이랬는데 오랜만에 그 바깥에 나와서 걸어가고 진짜 좋다. 거의 만신창이가 됐는데? 다 젖었다. 예전에 산티아고 갔을 때 진짜 좋았는데. 걸으면서 교행할 산티아고 생각이 많이 나. 넌 모르지? 넌 안 갔어도 모르잖아. 나는 근데 영상으로 봤지. 아니, 등산화들 많이 신어봤잖아. 어때? 솔직히. 그러니까 트레킹화를 많이 실어봤는데 오늘 굉장히 미끄러운 데도 많았는데 일단 접지력이 진짜 좋고 그리고 이 밑창이 좀 두껍다 보니까 발이 안 아파. 발바닥. 바닥이. 방수 발수가 굉장히 잘 되는 것 같아요. 뭐 그렇습니다. 나는 하나 사긴 사고 싶어. 아 그리고 이게 뒤꿈치를 잡아주니까 이쪽에? 사실 이게 뒤꿈치가 엄청 아프거든 원래. 근데 뒤꿈치가 안 아파. 그러니까 너네는 이게 사실 트레킹 한다 그러면 무조건 발목 올라오는 거 신어야 돼. 이게 하다 보면 이제 발목이 많이 꺾이니까. 일단 디자인도 너무 예쁘고. 그리고 오늘 간만에 이렇게 나와가지고 걷고 폭포도 맞고 올 여름은 잘 날 것 같아, 그지? 너무 좋다. 아니, 근데 나는 진짜 조금만 걷는 줄 알았는데 완전 속았어. 항상 속아. 그치, 우리 거의 1시간 좀 넘게 걸었으니까. 그리고 이 동네 오면은 일단 무조건 물에 빠진다고 생각하고 와야겠어. 앞으로는 한 번도 안 빠진 적이 없어. 지금 한 2번 오는데 2번 다 빠졌어. 그치. 좋다. 일단 오늘 다 고생들 했으니까 네. 점심은 내가 맛있는 걸 하나 해줄게. 좋지? 좋지. 야, 그거 알려줘. 희식, 양식, 분식. 그게 항상 중요해. 뭐야. 살짝. 한식으로 와야지. 한식으로? 칼국수만 아니면 돼. 간단하면서 내가 맛있게 먹을 수 있는 거. 오케이, 알겠어. 오케이, 그럼. Let's go! 야! 어.